हरे कृष्ण प्रभुजी हरे प्रणाम। कृष्ण प्रभुजी प्रणाम। हरे कृष्ण అందరికీ ప్రణామం. హరే కృష్ణ బల్లిగుడ్డా ప్రభు ప్రణామాలు. ప్రణామం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 ఓం భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి నిత్యం భాగవత సేవయ అనేటువంటి ఈ సేవకు మీ అందరికీ కూడా ఇస్కాన్ మంగళూర్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ ఎవ్రీడే శ్రీమద్ భాగవతం అనేటువంటి ఈ అంశంలో మనము 4వ స్కందము, అందులో 7వ అధ్యాయమైనటువంటి హరే కృష్ణ హరే కృష్ణ దక్షిణచే యజ్ఞ నిర్వహణము, ది సాక్రిఫైస్ పర్ఫార్మ్డ్ బై దక్ష అనేటువంటి ఈ అధ్యాయంలో ఈరోజు 3, 4 మరియు 5వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ప్రజాపతిర్దగ్ధశీర్ష్ణో ప్రజాపతే దగ్ధశీర్ష్ణో ప్రజాపతిర్దగ్ధశీర్ష్ణో ప్రజాపతిర్దగ్ధశీర్ష్ణో భవత్వజముఖం శిరః భవత్వజముఖం శిరః భవత్వజముఖం శిరః మిత్రస్య చక్షు శేక్షేత
మిత్రస్య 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 చక్షుషేక్షేత మిత్రస్య మిత్రస్య చక్షుషేక్షేత భాగం స్వం బర్హిషో భగః భాగం స్వం బర్హిషో భగః భాగం స్వం బర్హిషో భగః హరే కృష్ణ ప్రజాపతిర్దగ్ధశీర్ష్ణో భవత్వజముఖం శిరః ప్రజాపతిర్దగ్ధశీర్ష్ణో భవత్వజముఖం శిరః మిత్రస్య చక్షుషేక్షేత భాగం స్వం బర్హిషో భగః మిత్రస్య చక్షుషేక్షేత భాగం స్వం బర్హిషో భగః హరే కృష్ణ ప్రజాపతిర్దగ్ధశీర్ష్ణో భవత్వజముఖం శిరః మిత్రస్య చక్షుషేక్షేత భాగం స్వం బర్హిషో భగః హరే కృష్ణ మాధవి నీలప్ మాతాజీ, ఉమాపతి కృష్ణ ప్రభు, బాల సరస్వతి మాతాజీ చదువు. హరే కృష్ణ. ప్రజాపతిర్దగ్ధశీర్ష్ణో భవత్వజముఖం శిరః మిత్రస్య చక్షుషేక్షేత భాగం స్వం బర్హిషో భగః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రజాపతిర్దగ్ధశీర్ష్ణో భవత్వజముఖం శిరః మిత్రస్య చక్షుషేక్షేత భాగం స్వం బర్హిషో భగః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ప్రజాపతిర్దగ్ధశీర్షో భవత్వజముఖం శిరః మిత్రస్య చక్షుషేక్షేత భాగం స్వం బర్హిషో భగః. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. ప్రజాపతి దక్ష ప్రజాపతి యొక్క దగ్ధశీర్ష్ణ ఎవని శిరము భస్మమయ్యనో భవతు అగుగాక అజముఖం మేకముఖము కలవాడు శిరః శిరము మిత్రస్య మిత్రుని చక్షుషా
చక్షుషా కన్నుల ద్వారా కన్నుల ఈక్షేత ఈక్షేత చూడగలడు భాగం భాగమును స్వం తన బర్హిషః యజ్ఞము యొక్క భగః భగుడు భావంపై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. శివుడు ఇంకనూ కొనసాగించెను. దక్షుని శిరము భస్మమైపోయినందున మేక శిరమును అతడు పొందగలడు. భగదేవత తన యజ్ఞ భాగమును మిత్రుని చక్షువుల ద్వారా అంచగలుగును. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 4వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. పూషాతు యజమానస్య పూషాతు యజమానస్య పూషాతు యజమానస్య దద్భిర్జక్షుతు పిష్టభుక్ దద్భిర్జక్షుతు పిష్టభుక్ దద్భిర్జక్షతు పిష్టభుక్ దేవా ప్రకృత సర్వాంగా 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 ఏమ ఉచ్చేషణం దదుః ఏమేషణం దయః ఏమ ఉచ్చేషణం దదుః దదుః ఏమ ఉచ్చేషణం దదుః ఏమేషణం దదుః. హరే కృష్ణ. పూషాతు యజమానస్య దద్విర్జక్షుతు పిష్టభుక్ పూషాతు యజమానస్య దద్విర్జక్షుతు పిష్టభుక్ దేవా ప్రకృత సర్వాంగా ఏమ ఉచ్చేషణం దదుః సర్వాంగా దదుః.
దేవా ప్రకృత సర్వాంగా ఏమ ఉచ్ఛేషణం దదుః దేవా ప్రకృత సర్వాంగా ఏమ ఉచ్ఛేషణం హరే కృష్ణ. పూషాతు యజమానస్య దద్భిర్జక్షుతు పిష్టభుక్ దేవా ప్రకృత సర్వాంగా ఏమ ఉచ్ఛేషణం దదుః పూషాతు యజమానస్య పిష్టభుక్ దేవా ప్రకృత సర్వాంగా ఉచ్ఛేషణం దదుః. హరే కృష్ణ. ఇందుమతి మాతాజీ, గిరిజా మాతాజీ, ప్రకాష్ రావు ప్రభు గుర్చుదాం. హరే కృష్ణ. హరే కృష్ణ ప్రభు. పూషాతు యజమానస్య తద్భిర్జక్షతు పిష్టభుక్ దేవాః ప్రకృత సర్వాంగా ఏమా ఉచ్ఛేషణం దదుః. హరే కృష్ణ. హరే హరే కృష్ణ ప్రభుజీ. పూషాతు యజమానస్య దద్భిర్జక్షతు పిష్టభుక్ దేవా ప్రకృత సర్వాంగా ఏమ ఉచ్ఛేషణం దదుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పూషాతు యజమానస్య దద్భిజక్షుతు పిష్టభుక్ దేవాః ప్రకృత సర్వాంగా ఏమ ఉచ్ఛేషణం దదుః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇక ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. పూషా, పూషా పూషా దేవత, పూషా దేవత, తు కాని, కాని యజమానస్య, యజమానస్య, యజ్ఞకర్త, యజ్ఞకర్త, దద్భిః, దద్భిః, దంతములతో, జక్షతు, నమలగలగును, పిష్టభుక్, పిష్టభుక్, పిండి ముద్ద తినుచు, పిండి ముద్ద తినుచు, దేవాః, దేవతలు, దేవతలు, ప్రకృత, ప్రకృత, నిర్మితమైన, అయినా సర్వ అంగాః, సర్వాంగాః, పూర్ణము, నమో ఏ, ఏ ఎవరైతే, మే, మే నాకు, నాకు ఉచ్ఛేషణం, ఉచ్ఛేషణం, యజ్ఞ భాగము, దదుః, దదుః, వసగిరో. వసగిరో. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. ప్లీజ్ రిపీట్. పూషా దేవత దేవత కేవలము కేవలము తన శిష్యుల తన శిష్యుల దంతముల ద్వారానే నమలగలుగును. ఒకవేళ తానే స్వయంగా భుజింపగోరినచో అతడు శనగపిండి ముద్దని తిని సంతుష్టి చెందవలసి వచ్చును. కానీ కానీ నాకు యజ్ఞ భాగమొసగా
నాకు యజ్ఞవాస వసగా సమ్మతించిన దేవతలకు మాత్రము సమ్మతించిన దేవతలకు మాత్రము గాయములన్నీయును నయము కాగలవు. నయము కాగలవు. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. భాష్యంపై శీల ప్రభుపాద వారికి జై. నమలుటకు పూషాదేవత తన శిష్యులపై ఆధారపడవలసి వచ్చెను. లేనిచో కేవలము శనగపిండి ముద్దను మృంగుటకు అతడు అనుమతింపబడెను. ఆ విధముగా అతని శిక్ష ఇంకనూ కొనసాగెను. దంతములు చూపి హేళన చేయుచు శివుని చూచి నవ్వెను కనుక అతడు తన దంతములను ఆహారమును నమలుటకై వినియోగించుకొనలేకపోయాను. అనగా తన దంతములను శివునికి విరుద్ధముగా ఉపయోగించను కనుక పూషుడు వాటిని కలిగి ఉండుట యుక్తముగా లేకుండెను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకం శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 5వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. బాహుభ్యామస్వినో పూష్ణో బాహుభ్యామస్వినో పూష్ణో బాహుభ్యామస్వినో పూష్ణో బాహుభ్యామస్వినో పూష్ణో హస్తాభ్యాం కృతబాహవః హస్తాభ్యాం కృతబాహవః హస్తాభ్యాం హస్తాభ్యాం కృతబాహవః భవంత్వద్యర్వచాన్యే భవంత్వద్వర్యవచాన్యే భవంత్వద్వర్యవచాన్యే హస్తస్మశ్రు భృగుర్భవేత్ హస్తస్మశ్రు భృగుర్భవేత్ హస్తస్మశ్రుర్భృగుర్భవేత్ హరే కృష్ణ. బాహుభ్యామస్వినో పూష్ణో హస్తాభ్యాం కృతబాహవః హస్తాభ్యాం కృతబాహవః బాహుభ్యామస్వినో పూష్ణో హస్తాభ్యాం కృతబాహవః హస్తాభ్యాం కృతబాహవః భవంత్వద్వర్యవచాన్యే హస్తస్మశ్రు భృగుర్భవేత్ భవంత్వద్వర్యవచాన్యే
చాన్యే హస్తస్మశ్రు భృగుర్భవేత్ హరే కృష్ణ. మొత్తం శ్లోకం. బాహుభ్యామస్వినో పూష్ణో హస్తాభ్యాం కృతబాహవః భవంత్వద్వర్యవచ్ఛాన్యే హస్తస్మశ్రు భృగుర్భవేత్. బాహుభ్యామస్మినో పూష్ణో హస్తాభ్యాం హరే కృష్ణ. నాగరత్నం మాతాజీ, వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మాతాజీ బాహుభ్యామస్వినో పూష్ణో హస్తాభ్యాం కృత బాహవః భవంత్వద్వర్యవస్థాన్యే వస్తస్మశ్రు భృగుర్భవేత్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. బాహుభ్యామస్మినో పూష్ణో హస్తాభ్యాం కృతబాహవ భవంత్వద్వర్యవచ్ఛాన్యే వస్తస్మశ్రు భృగుర్భవేత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ, చంద్రావతి చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. బాహుభ్యామస్వినో పూష్ణో హస్తాభ్యాం కృతబాహవః భవంత్వద్వర్యవస్థాన్యే వస్తస్మశ్రుర్భృగుర్భవేత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభు. బాహుభ్యామస్వినో పూష్ణో హస్తాభ్యం కృతబాహవః భవంత్వద్వర్యవశ్చాన్యే హస్తస్మశ్రుర్భృగుర్భవేత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. బాహుభ్యాం, రెండు బాహువులతో. అశ్వినోహో, అశ్విని కుమారుల. పూష్ణః, పురుషుని యొక్క. హస్తాభ్యాం, రెండు హస్తములతో. కృతబాహవః, బాహువులు కావలసిన వారు. భవంతు, వారు చేయవలసి వచ్చును. అద్వర్యవః, ఋత్విజులు. మరియు అన్యే, ఇతరులు. వస్తస్మశ్రుః, మేఘగడ్డము. భృగుః, భవేత్, పొందును. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు, శ్రీల ప్రభుపాదించారు. బాహువులు తెగిన వారు
అశ్విని కుమారుల బాహువులతో పని చేయవలసి వచ్చును. హస్తములు తెగిన వారు పురుషుని హస్తములతో తమ కార్యమును చేసి కొనవలెను. ఋత్విక్కులు కూడా అదే రీతిని పని చేయవలసి వచ్చును. ఇక భృగువు మేకగడ్డమును పొందును. హరే కృష్ణ. రామకృష్ణ ప్రభు వీలవుతుందా? హరే కృష్ణ ఉన్నారా? లేనట్టున్నారు కదా. ఓకే, ఉన్నారు రామకృష్ణ ప్రభు. ఓకే, ఎవరిని చదువుతారా? వేరే వాళ్ళు ఇప్పుడు చదవను. నేను చదువుతాను ప్రభుజీ. హరే కృష్ణ. ఓకే, రాజేశ్వరి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాష్యము బై శ్రీల ప్రభుపాద్ వారికి జై. దక్షుని సమర్థించిన భృగుమునికి మేకగడ్డము వచ్చెను. ఆ మేక శిరమే దక్షుని శిరమునకు బదులుగా అమర్చబడిను. తెలివికి మెదడే కారణమనడి నవీన విజ్ఞాన శాస్త్రపు సిద్ధాంతము యుక్తము కాదని దక్షుని శిరమార్పిడి వృత్తాంతమును బట్టి తెలియచున్నది. దక్షుని మెదడు మేక మెదడు భిన్నమైనట్టివి. కానీ తన శిరమునకు బదులు మేక శిరము లభించినప్పటికీ దక్షుని మాదిరిగానే వర్తించెను. సారాంశమేమనగా వ్యక్తిగతుని యందు పనిచేయునది అతని చైతన్యమే గాని అన్యము కాదు. కేవలము పనిముట్టుగా పనిచేయు మెదడుకు నిజమైన వివేకంతో ఎట్టి సంబంధము లేదు. నిజమైన వివేకము మనస్సు చైతన్యమనున్నది వ్యక్తిగతుని ఎందలి భాగములు. దక్షునికి మేకశిరము అమర్చబడిన పిమ్మట అతడు పూర్వము వలనే వివేకవంతుడయ్యనని రాబో శ్లోకములందు గాంచనగును. శివుని మరియు విష్ణువును ప్రసన్నులను చేయుటకు అతడు చక్కగా ప్రార్థనము గావించెను. ఆ కార్యము మేకకు అసాధ్యమైనది. అనగా మెదడే వివేకమునకు మూలము కాదని నిశ్చయముగా తీర్మానింపవచ్చును. వ్యక్తిగతుని యొక్క చైతన్యమే వివేకపూర్ణముగా పనిచేయును. అటువంటి చైతన్యమును పవిత్రమునర్చుటయే హరినామ సంకీర్తనోద్యమము, కృష్ణ చైతన్య సంఘం యొక్క ముఖ్య ప్రయోజనము. మనిషి ఎటువంటి మెదడు కలిగి ఉన్నాడనుట అప్రస్తుత ప్రసంగము. ఏలయన అతడు తన చైతన్యమును అసత్తు అంటే అనాత్మ నుండి శ్రీకృష్ణుని వైపునకు మళ్లించినచో అతని జీవితము జయప్రదము కాగలదు. ఎంతటి హేయమగు స్థితి అందున్నను మనుజుడు కృష్ణ భక్తిని చేపట్టినచో అత్యున్నత జీవన పూర్ణత్వమును బడేయగలడు. ఈ విషయమును భగవానుడే స్వయముగా భగవద్గీత యందు ధృవపరచను. విశేషముగా కృష్ణ భక్తి పరాయణుడు దేహత్యాగానంతరము భగవద్ధామమును చేరగలడు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాలు. ఆ శ్లోకాలకు ఆయన ఇస్తూ ఉన్నటువంటి వివరణం జగద్గురు శ్రీల ప్రభుపాదుని జై. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామిని. నమాచార్య పాదాయ నితాయ కృపా ప్రదాయిని గౌర కథాదామదాయ నగర గ్రామ తారిణి.
नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरविषये नमः। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో మరి ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటి అంశం దక్షుని చేత యజ్ఞము తిరిగి నిర్వహింపబడుట అన్నది ఈ అధ్యాయం యొక్క పేరు. సో పూర్వపు అధ్యాయంలో మనం చూసినటువంటిది శివుడి చేత దక్ష యజ్ఞం భగ్నమైన తదుపరి దేవతలు బ్రహ్మతో విష్ణు ఇంద్రుడు మొదలైనటువంటి వారందరితో కలిసి శివుడిని ప్రసన్నుని చేసుకున్నటువంటి పరిస్థితిని పూర్వపు శ్లోకంలో అధ్యాయంలో చూసినటువంటిది. ఇక దేవతలు ముఖ్యంగా బ్రహ్మ మధ్యవర్తిత్వము ద్వారా శివుడు ప్రసన్నుడై తిరిగి దక్షుని యజ్ఞం చేయడానికి ఆయన అనుమతిస్తూ, అలాగే మరి ఆ యజ్ఞ విధ్వంస సమయంలో వారు కొంతమంది దేవతలు తర్వాత అందరూ గాయపడినటువంటి పరిస్థితి, అందులో ముఖ్యంగా ఉన్నటువంటి వారు దక్షుడు యొక్క దేహము నుండి ఆ శిరస్సు ఖండించబడినటువంటి పరిస్థితి, ఆ శిరస్సు కూడా ఆ యజ్ఞ హోమంలో పడేసి భస్మమై దగ్ధమైపోయినటువంటి పరిస్థితి, అలాగే కొంతమందికి చెవులు తెగిపోయినవి, అలాగే మీసాలు చూయించి శివుడికి అవమానం జరిగినట్లుగా చేసిన వాళ్ళకి మీసాలు పీకివేయడం, మీసాలు గడ్డం పీకివేయడము, కొంతమంది ఆ దంతాలు చూపి వెకిలిగా చేసినటువంటి శ్రేష్ఠులకి దంతాలు ఊడబెక్కబడము, కొంతమంది ఆ క్రమంలో అడ్డుగా ఉన్నటువంటి వాళ్ళకి కొన్ని దెబ్బలు చిన్న దెబ్బలు తగిలినటువంటి పరిస్థితులను మనము అంతకుముందు జరిగినటువంటి వాటికి పరిహారంగా వాళ్ళందరూ తిరిగి యథావిధిగా పొందునుగాక అంటూ బ్రహ్మ ఆ శివుడి ద్వారా ఆయనకు చెప్పినటువంటి విషయాన్ని, అంటే వారందరికీ తిరిగి వారి పరిస్థితులను సాధారణంగా యజ్ఞ నిర్వాహకులకు అనుకూలంగా వారికి అనుమతించు అంటూ బ్రహ్మ శివుడికి చెప్పినటువంటి విషయాలను మనము పూర్వపు అధ్యాయంలోని చివరి శ్లోకాలలో చూసినటువంటిది. ఇక ఈ అధ్యాయంలో మైత్రేయుడు ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నాడు, ఓ విదురా, బ్రహ్మదేవుని యొక్క మాటలకు ప్రసన్నుడైనటువంటి ఆ ఆశుతోషుడైన శివుడు ఈ విధంగా సమాధానం చెప్తూ ఉన్నాడు అంటూ చెప్పి ఆ పరమశివుడు బ్రహ్మతో అన్నాడు. పూర్వ శ్లోకం నిన్న చూసిన దాంట్లో మనం చూసాం. ఆ బ్రహ్మతో, ఓ జనక బ్రహ్మదేవా, దేవతలు కావించినటువంటి అపరాధాలను నేను పట్టించుకోవడం లేదు. వాళ్ళంతా చిన్నపిల్లల్లాగా బాల్యోచిత స్వభావులుగా అవివేకులైనందువలన వారి అపరాధాలను నేను తీవ్రంగా భావించటం లేదు. మరి వారికి ఎందుకు నేను శిక్షించానా అంటే వారి తప్పులను సరిదిద్దించుకోవడానికి. ఎందుకంటే మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, లేదా శాస్త్రాల్లో కూడా మనకి శిక్షలు 2 రకాలుగా అనుమతించబడుతూ ఉన్నవి. సరే, ఇప్పుడు పరిస్థితులలో పాశ్చాత్య దేశాల్లో తల్లిదండ్రులు శిక్షలు వేయొద్దు,
స్కూల్లో టీచర్స్ ఏమీ మాట్లాడవద్దు, ఇంట్లో తల్లిదండ్రులు పిల్లల్ని ఏమనొద్దు అనేటువంటి భావనలు వచ్చేసినాయి అనుకోండి. బట్ మనకి శాస్త్రపరంగా ఉన్నటువంటివి ఒక శత్రువుకి ఆ శత్రుత్వ భావనలో విజేత అయినటువంటి వాడు విధించేటువంటి శిక్షలు ఒక రకమైనటువంటివి, అంటే శత్రువుకు విధించేటువంటి శిక్షలు కాగా, మరి వారి హితవు కోరేటువంటి తల్లిదండ్రులు పిల్లలకు విధించేటువంటి, పుత్రులకు విధించేటువంటి శిక్ష రెండవదిగా చెప్తున్నారు. రెండవది ఏదైతే ఉందో అది వారిలో మార్పు రావడానికి, వారికి మంచి ప్రవర్తనను కలిగించడానికి చేయబడేటువంటి శిక్ష. సో అదేవిధంగా శివుడు కూడా చెప్పినటువంటిది, ఆయన అదే చెప్పాడు బ్రహ్మతో, నేను వారికి విధించినటువంటిది, నేను వారి యొక్క అపరాధాలను ఏమి తీవ్రంగా భావించట్లేదు, కాకపోతే నేను అలాగే వదిలేస్తే వాళ్ళు ఆ చెడు మార్గంలో అలా ప్రయాణిస్తారు, కనుక వారికి సరైన మార్గాన్ని చూపించడానికి నేను ఆ విధంగా వారికి శిక్షలు విధించాను, కాబట్టి వారు దేవతలందరూ తిరిగి యథావిధిగా వస్తారు అంటూ చెప్పి, ఇంకా శివుడు కొనసాగిస్తూ చెప్తున్నటువంటిది, ప్రజాపతే దగ్ధ శీర్ష్ణో భవజముఖం శిరః. మరి ఆ ప్రజాపతి అయినటువంటి దక్షుడు, ఆయన యొక్క శిరము భస్మమైంది కదా. ఎవడి యొక్క శిరస్సు ఆ యజ్ఞంలో ఆ వీరభద్రుడి చేత ఖండించబడి, అందులో అది కూడా ఖండించని, ఎలా ఖండించాడు, పశువధలో ఎలా అయితే ఖండించబడుతుందో ఆ విధంగా ఖండించేశాడు. కనుక ఎందుకంటే ఆ దక్షుడు ఆ విధమైన పశు ప్రవర్తనను ప్రదర్శించాడు అనేటువంటిది చెప్పింది. అంతకుముందు నందుడు కూడా ఆయన్ని శపిస్తాడు, ఏమని, నీవు శివుడి ఎడ అపరాధం చేసి ఒక పశువు వలె ప్రవర్తిస్తూ ఉన్నావు, కనుక నీకు మేకముఖము వచ్చునుగాక అంటూ అంతకుముందు చూసాం మనం 4వ అధ్యాయమా అనుకుంటారు, దాంట్లో 23వ శ్లోకంలో ఏదో వస్తుంది. సో చూసినటువంటిది. మరి అందుకే ఇక్కడ దక్షుడి యొక్క శిరము భస్మమైపోయింది కనుక ఆయన చెప్తూ ఉన్నాడు, అజముఖం శిరః అంటే అజముఖం, మేకముఖమే అతనికి శిరంగా వచ్చును. మరి మిత్రుడు యొక్క కళ్ళు పీకబడినాయి కదా ఇక్కడ. సో భగుడికి, సో భగదేవతకు యొక్క కళ్ళు పీకబడినవి, ఎందుకంటే ఆ దక్షుడు శివుణ్ణి అవమానపరిచినప్పుడు ఆ కళ్ళు ఎగరేస్తూ చూసి, అంటే అవమానకరంగా చూశాడు అని చెప్తూ ఉంటారు. సో కనుకనే అక్కడ మనకి ఆ భగదేవత యొక్క కళ్ళు పీకబడినది. సో ఆ విధంగా భగదేవత మరి కళ్ళు పీకబడ్డాయి కనుక ఆ పీకిన కళ్ళని అతనికి యథావిధిగా ఇవ్వడం లేదు, ఇవ్వకుండా చెప్తున్నాడు, ఆయనకి అవకాశం ఇస్తున్నాడు. ఆయన చూసే విధంగానే ఆయన కూడా చూడగలడు. ఎలా చూడగలడంటే, మిత్రుడు అనేటువంటి దేవత, ఆయన యొక్క స్నేహితుడైనటువంటి మిత్రుని అనేటువంటి ఒక దేవత కన్నుల ద్వారా అతడు చూడగలడు. సో ఒక రకంగా ఇక్కడ శివుడు బ్రహ్మ, తన తండ్రి అయినటువంటి బ్రహ్మ అడిగిన విధంగా దానికి అనుమతిస్తూ, అలాగే కొందరి శిక్షణను అలాగే కొనసాగిస్తూ ఉన్నాడు. కొంత తగ్గించబడుతుంది తప్ప పూర్తిగా, అంటే మనము చేసుకున్నటువంటిది ఏదైతే ఉందో కర్మలు తప్పక అనుభవించవలసే వస్తుంది. కానీ ఆ భగవంతుణ్ణి ఆశ్రయించి, దేవదేవుణ్ణి ఆశ్రయించినప్పుడు మాత్రమే పరిపూర్ణంగా తొలగించబడతాయి. మిగిలిన ఎవరి దగ్గరైనా కొంత ఉపశమనం మాత్రమే కలుగుతుంది. ఇక్కడ శివుడు కూడా చేస్తూ ఉన్నటువంటిది అదే చేస్తున్నాడు. దక్షుడికి యథావిధిగా ఆయన యొక్క శిరసిచ్చి మొత్తం బతికించలే, యజ్ఞ నిర్వాహకుడికి యథావిధిగా ప్రాణముచ్చుగాక అని చెప్పాడు, అంటే ఇచ్చింది, కానీ యథావిధిగా అతని యొక్క పూర్వముఖం రాలేదు కదా. సో అలాగే తన భక్తుడైనటువంటి, తన ముఖ్య అనుచరుడైనటువంటి నందుడు అతనికి శాపం ఇచ్చాడు కనుక ఆ శాపం కూడా నెరవేరే విధంగా అతనికి ఎలాగో దక్షుడి యొక్క శిరము భస్మమైపోయింది కనుక మేక శిరాన్ని అతనికి ఇవ్వడము. అలాగే భగదేవత తన యజ్ఞ భాగాన్ని ఒకవేళ ఆయన చూడాలని అనుకున్నట్లయితే, ఏదైనా ఆయన చూడాలి అని అనుకున్నట్లయితే చూడగలడు.
కానీ తనకు కళ్ళు ఇచ్చి చూడట్లేదు. ఎందుకంటే ఇక్కడ దీని అర్థం కొన్ని మనం ఏంటంటే మనకు ఇవ్వబడినటువంటి వాటిని సరైనటువంటి క్రమంలో వినియోగించకపోతే మనకి ఏదైతే లభిస్తుందో, మనం ఏదైతే జన్మ తీసుకొని మనం చేస్తున్నామో, మన విధులను మనం సక్రమంగా నిర్వర్తించకుండా చెడు మార్గాల్లో చేసినట్లయితే ఫలితాలను అనుభవించవలసి వస్తుంది. భగదేవత యజ్ఞ భాగాన్ని తన కన్నుల ద్వారా చూడడిక ఎలా పీకబడేసి కళ్ళు పీకేశారు. ఎందుకంటే శివుణ్ణి అవమానపరిచిన కళ్ళు. సో కనుక అతనికి ఒకవేళ అతడు ఆయన యొక్క యజ్ఞ భాగాలను ఏదైనా చూడదలుచుకుంటే మిత్రుడు అనేటువంటి దేవత, ఆయన యొక్క స్నేహితుడైనటువంటి మిత్రదేవత కళ్ళ ద్వారానే అతడు చూడగలడు. ఇంకా చెప్తున్నాడు, పూషాతు యజమానస్య దద్భిర్చక్షుతు పిష్టభుక్. ఆ పూషా దేవత మరి తను ఆయనకి ఏమైంది, ఆ దంతాలు ఊడబీకబడ్డాయి కదా. మరి ఒకవేళ పూషా దేవత ఏదైనా నమలాలి అని అనుకుంటే తన యొక్క శిష్యుల దంతముల ద్వారా అతను నవలగలుగుతాడు. ఆయన కూడా నమిలినట్టు భావన వస్తుంది, కానీ తన సొంతంగా తన దంతాలతో అతడు నమలలేడు. శిష్యుల యొక్క దంతాల ద్వారా అతడు నములుతూ ఉన్నట్లు ఊహించు. ఒకవేళ తానే స్వయంగా నమలాలి అనే భావన అతనికి కలిగినట్లయితే మరి ఆయన నమలాల్సినటువంటిది శనగపిండి మాత్రమే, శనగపిండి ముద్దను మాత్రమే తింటూ అతడు సంతృష్టి చెందవలసి ఉన్నటువంటిది. అలాగే మిగిలినటువంటి దేవతలందరూ కూడా నా భాగం నాకు ఇవ్వడానికి యజ్ఞ భాగాలను, వాస్తవానికి ఇక్కడ దేవతలు చేసినటువంటి అపరాధం కూడా ఏం లేదు. కాకపోతే దక్షుడు చేస్తున్నటువంటి పొరపాటును సరిదిద్దడం ఎవరు కూడా ఏం మాట్లాడకుండా అక్కడ ఉన్నారు. అలా ఒక్కొక్కసారి చెడు జరుగుతూ ఉంటే చూస్తూ ఉండడం కూడా అపరాధమే అవుతుంది. కనుకనే వారు కొద్దిపాటి ఇది అయింది. కాబట్టి వాళ్ళ యొక్క గాయాలన్నీ కూడా మాయమగునుగా, అంటే నయమగునుగా అంటున్నారు. ఇక్కడ నయం తిరిగి క్యూర్ అయ్యే విధంగా వారికి ఇచ్చినటువంటిది. సో దీంట్లో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటిది, నములటానికి పూష దేవత తన శిష్యులపై ఆధారపడి ఉండవలసి వస్తుంది. ఒకవేళ తానే స్వయంగా నమిలి తన నమిల భావన తనకు అంటే తనకే ఉండాలి అంటే అతడు మరి పనులేవు కాబట్టి ఆ శివుళ్ళకి ఇబ్బంది అవుతుంది. కనుక మెత్తటి శనగపిండి ముద్దను మాత్రమే అతడు మింగుటకు అనుమతించబడుతుంది. అంటే ఇక్కడ పూషుడు ఇంకా అతడు చేసిన అపరాధం వల్ల అతడు ఇంకా శిక్షను కొనసాగుతూనే ఉన్నటువంటి ఆ శిక్ష అనుభవించవలసి వస్తుంది. ఎందుకంటే దంతాలను చూపి హేళన చేయుచు శివుని చూసి నవ్వినటువంటి వాడు కనుక ఆ దంతాలు ఆహారానికి నమలడానికి, ఎందుకంటే అదే చెప్తున్నాం ఇక్కడ, మనకి ఏదైతే చేసుకోవడానికి ఇవ్వబడిందో దానిని ఆ విధంగా సక్రమంగా, సో మనకి మరి మన ఈ అంధ్రాలన్నీ కూడా భగవంతుని తృప్తిపరచడానికి ఉపయోగించబడేవాళ్ళు. సో కాబట్టి శివునికి విరుద్ధంగా ఉపయోగించినటువంటి ఆ పూషుడు యొక్క దంతాలు తిరిగి పొందడానికి అతడు యుక్తుడుగా లేడు అనేటువంటిది ఇక్కడ ఈ శ్లోకంలో చెప్పుకుంటున్నాడు. అలాగే ఇంకా ఆ శివుడు చెప్తున్నాడు బ్రహ్మతో, బాహుభ్యాం అశ్వినో పూష్ణో హస్తాభ్యాం కృతబాహవః భవంతు అధ్వర్యవచ్చాన్యే బస్తస్మశ్రు భృగుర్భవేత్. ఇక బాహువులు తెగిన వారు ఎవరైతే ఉన్నారో వారంతా బాహుభ్యాం అంటున్నారు, అశ్వినో అంటే బాహువులు తెగినటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వారందరూ కూడా ఏదైనా వారు పని చేయదలుచుకున్నట్లయితే అశ్విని కుమారుల బాహువులతోనే వాళ్ళు పని చేయవలసి వస్తుంది. పూర్తిగా బాహువులు తెగినటువంటి వారు
ఎందుకంటే ఆ బాహువులతో అపరాధాన్ని మొనర్చిన వాళ్ళకి ఆ విధమైన శిక్షలు అక్కడ జరిగినటువంటి. సాధారణంగా దేవతలకు అక్కడ ఉన్నటువంటి వాళ్ళకి అదేం జరగలేదు. సో ఇక్కడ ముఖ్యమైన వాళ్ళకి. సో కనుక ఆ బాహువులు తెగినటువంటి వాళ్ళు ఇక అశ్విని కుమారుల యొక్క బాహువులతో వాళ్ళ పనులను వాళ్ళు పూర్తి చేసుకోవచ్చు. అలాగే హస్తాలు మాత్రమే తెగినటువంటి వాళ్ళు ఆ పూషుని యొక్క హస్తములతో తమ కార్యాలను వారు పూర్తి చేసుకోవచ్చు. ఇంకా ఋత్వికులు కూడా ఆ విధంగానే వారి యొక్క పనులను చేయవలసి వస్తూ ఉంటుంది. మరి భృగువుకి అడిగావు కదా మీసం గడ్డాలు అని. ఆ భృగువు మరి ఆ దక్షుని సమర్థించి అతడు కూడా కొంతవరకు మేక అంటే జంతు ప్రవర్తన కలిగి ఉన్నాడు కనుక అతడు కూడా ఆ భృగు అంటే మేకగడ్డమునే అతడు పొందును అనేటువంటిది ఇక్కడ ఇవ్వబడినటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు మనకి భాష్యంలో తెలియచేస్తూ ఉన్నటువంటి అంశాలు ముఖ్యంగా ఆ యజ్ఞ నిర్వహణ యందు దక్షుణ్ణి సమర్థించిన ఆ భృగు మునికి మేకగడ్డము వచ్చినటువంటిది. అలాగే పశు ప్రవర్తనను కలిగినటువంటి ఆ దక్షుడికి మేక శిరము ఆయన యొక్క శిరానికి బదులుగా మేక శిరము అమర్చబడినటువంటిది. అయితే ఇక్కడ ఈ భౌతిక భావనలలో ఆధునిక మోడర్న్ సైన్స్ ఏదైతే ఉందో, ఆధునిక విజ్ఞాన శాస్త్రం ఏదైతే చెప్తుందో అది మరి సరి అయినది కాదు అనేటువంటిదే మనకి ఇక్కడ ఈ దక్షుని శిరమార్పిడి వృత్తాంతాన్ని బట్టి తెలుస్తుంది అంటూ చెప్తూ ఉన్నాను. ఎందుకంటే దక్షుడికి ఆ శిరస్సు మార్చిన తదుపరి ఆయన యథావిధిగా పూర్వము ఏ విధమైతే తెలివితేటలను అతడు కలిగి ఉన్నాడో అవే వాటిని కలిగి ఆయన శివుడిని అలాగే అక్కడికి ప్రత్యక్షం తదుపరి యజ్ఞ నిర్వహణలో ప్రత్యక్షమైనటువంటి విష్ణు భగవాన్ని కూడా ఆయన కీర్తిస్తారు. మరి ఒకవేళ మెదడే మనం చేసేటువంటి మన యొక్క తెలివితేటలకి వీటికి కారణమైనట్లయితే మరి మేక మెదడు ఏ విధంగా అవి కీర్తిస్తుంది అని ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా క్లియర్గా అంటే మనలో ఉండేటువంటి చైతన్యము అనేటువంటిది మన యొక్క మెదడు కాదు అని చెప్తున్నారు. అంటే మెదడు అనేటువంటిది కేవలం ఒక పనిముట్టు లాగానే ఏదైనా ప్రతిదీ కూడా ఈ భౌతిక జగత్తులో ఆ భగవంతుని యొక్క ఆధీనంలో ఒక పనిముట్టులాగా పనిచేసేటువంటిది. సో కనుకనే ఇక్కడ మరి దక్షుడి శిరమార్పిడి వృత్తాంతాన్ని బట్టి ఆ నవీన సిద్ధాంతం సరి అయినది కాదు అని చెప్తూ, ఎందుకంటే దక్షుని మెదడు మేక మెదడు రెండు కూడా భిన్నమైనటువంటి, కానీ తన శిరముకు బదులుగా మేక శిరాన్ని దక్షుడు పొందిన తర్వాత పూర్తిగా అతడు పూర్వపు దక్షుడు మాదిరిగానే అతడు ప్రవర్తించినటువంటిది. కాబట్టి వ్యక్తిగత జీవుడి యందు అంటే పనిచేసేటువంటిది ఆయన యొక్క చైతన్యమే, అంతేకాని వేరేది కూడా కాదు. ఈ ఏదైతే ఉన్నాయో ఈ దేహంలో అసత్తు అయినటువంటి ఈ దేహంలో ఉండేటువంటి ప్రతిదీ కూడా ఒక పనిముట్టులాగా పనిచేసేటువంటిదే. సో అందుకే చెప్తున్నారు, కేవలం పనిముట్టుగా పనిచేయడము మెదడుకు నిజమైనటువంటి వివేకంతో ఎట్టి సంబంధం లేదు అని చెప్తున్నారు. నిజమైనటువంటి వివేకము మనసు చైతన్యం అన్నది వ్యక్తిగతని అందరి భాగాలుగా చెప్తున్నారు. మరి దక్షుడు ఆ మేక శిరస్సును పొందిన తదుపరి కూడా ఆయన యథావిధిగా పూర్వపు వివేకంతోనే ఆయన శివుణ్ణి మరియు విష్ణుని ప్రసన్నులు చేయుటకు చాలా చక్కని ప్రార్థనలను కావించాడు. ఎందుకంటే ఆయనలో ఉండేటువంటి మోహం తొలగిపోయింది. అంటే ఇక్కడ శిక్ష విధించబడినటువంటివి
మార్పు కోసం చేయబడినటువంటి ఆ శిక్షల ద్వారా అతడు కొంత పరివర్తనం చెంది ఆయన చాలా చక్కగా శివుడిని మరియు విష్ణు భగవాన్ని ప్రార్థన చేస్తాడు. అవి ముందు ముందు శ్లోకాల్లో వస్తూ ఉంటుంటాయి. సో దీన్ని బట్టి ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది ఏంటంటే, మెదడే వివేకమునకు మూలము కాదు అని ఖచ్చితంగా మనం చెప్పుకోవచ్చు. మరి వ్యక్తిగత యొక్క చైతన్యము వివేకపూర్ణంగా పనిచేస్తుంది. మరి అటువంటి చైతన్యము పవిత్ర మనర్చబడుటయే హరినామ సంకీర్తన ఉద్యమము, కృష్ణ చైతన్యం యొక్క ముఖ్య ప్రయోజనము అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఆ హరినామ సంకీర్తనము ద్వారా, అందుకే ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు మనకి నిత్యం 16 మాలలు జపం చేయడము గురించి చెప్పబడినటువంటిది. సో అలా నిత్యము మనము ఆ భగవన్నామ స్మరణ, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ హరినామ సంకీర్తన ఉద్యమంలో నిమగ్నమైనట్లయితే ఎటువంటి మెదడున్నా ఏ వాడైనా, అందుకే మనకి ఏ స్థితిలో ఎటువంటి జన్మలో ఉన్నా, నీచమైన కుటుంబాల్లో జన్మించిన ఎక్కడ ఉన్నా మనం ఆ భగవన్నామ స్మరణ చేస్తూ భగవంతుని ఎడ ఆసక్తులై ఆ భగవంతునికి శరణాగతులైనట్లయితే, ఏ విధంగా ఇప్పుడు మేక శిరము అమర్చబడిన దక్షుడు మారుతున్నాడో అదే విధంగానే ప్రతి వాళ్ళు కూడా ఆధ్యాత్మికంగా పురోభివృద్ధి చెందవచ్చు అని చెప్తారు. సో మేము కష్టం చేయలేకపోతున్నాం, అదే ఏం లేదు. ఇది అందుకే మనకి శిక్షాష్టకంలో చైతన్య మహాప్రభువులు వారు చెప్తారు, చేతో దర్పణమార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం సర్వాత్మస్నపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. చేతో దర్పణమార్జనం భవ మహాదవాగ్ని నిర్వాపనం అంటూ చెప్తున్నారు. అనంతకాలము నుండి ఎన్నెన్నో మనము ఈ సృష్టిలో 84 లక్షల జీవజాతులలో ఎన్నెన్నో జన్మలు పొంది చివరికి మానవ జన్మ పొందినటువంటి వాళ్ళం. అలా ఈ పొందినటువంటి ఈ అవకాశాన్ని మరి అనంతకాలము నుండి పోగుపడినటువంటి ధూళిని తొలగించి హృదయాన్ని శుభ్రపరిచేటువంటిది ఆ శ్రీకృష్ణ సంకీర్తనం. శ్రీకృష్ణ సంకీర్తనం. అలాగే భవ మహాదవాగ్ని నిర్వాపనం, ఆ జన్మ మృత్యు భరితమైనటువంటి భౌతిక జీవన దవాగ్ని శమింపచేసేటువంటిది శ్రీకృష్ణ సంకీర్తనం. అలాగే ఇంకా చెప్తున్నారు, శ్రేయ కైరవ చంద్రికా వితరణం విద్యా వధూ జీవనం. శ్రేయస్సు అనేది చంద్రుని కిరణాలను ప్రసరింపచేసేటువంటిది, సర్వ మానవాళికి అతి ముఖ్యమైన వరప్రసాదము శ్రీకృష్ణ నామ సంకీర్తనము. ఇంకా చెప్తున్నారు, విద్యా వధూ జీవనం ఆనందహంబుది వర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం. సో ఆధ్యాత్మిక జ్ఞానానికి ప్రాణము ఈ సంకీర్తనము, ఆధ్యాత్మిక ఆనంద సాగరాన్ని వృద్ధి చేసేటువంటిది ఈ శ్రీకృష్ణ నామ సంకీర్తనము అని చెప్తున్నారు. సో అందుకే ఆ భగవన్ నామస్మరణం చేస్తూ ఆ కృష్ణుడి వైపుకు మనసును మళ్లించినట్లయితే ప్రతి జీవుని యొక్క జీవితము జయప్రదము కాగలదు అంటూ చెప్తున్నారు. ఎటువంటి హేయమైనటువంటి స్థితి యందు ఉన్న మనుషుడు కృష్ణ భక్తి భావనను చేపట్టి నిరంతరము శ్రీకృష్ణ సంకీర్తనము ద్వారా, హరినామ సంకీర్తనం, ఈ కలియుగంలో కలి కల్మశాల నుండి బయటపడడానికి. ఎందుకంటే ఇంతకుముందు కూడా లాస్ట్ అధ్యాయంలో చివరిలో చెప్పారు శ్రీల ప్రభుపాదుల వారు, ఇప్పుడు పరిస్థితులలో యజ్ఞయాగాదులు నిర్వహించేటువంటి స్థితిలో మనం ఎవరూ లేము.
అలాంటి సమయము కానీ అలాంటి పరిస్థితులు కానీ మనకు లేవు. కనుక ఉన్నటువంటిది ఈ యుగానికి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటిది మనకి ఆ సంకీర్తన యజ్ఞం. సో ఆ విధంగా మరి శ్రీకృష్ణ నామ సంకీర్తనం సర్వదా ఆతురతతో వాంఛించేటువంటి వాడు పూర్ణామృత స్వాదనమునకు పొందగలుగుతాడు అంటూ చెప్పబడుతున్నటువంటిది. సో కాబట్టి కృష్ణ భక్తిని చేపట్టి అత్యున్నతమైన జీవన పూర్ణత్వాన్ని బడియగలడు. మరి ఇదే విషయాన్ని శ్రీకృష్ణ భగవానుడే స్వయంగా భగవద్గీత యందు ధృవపరిచినట్టుంది. ఆయన చెప్తారు భగవద్గీతలో, పాపిష్టి వాళ్ళలో పరమ పాపిష్టి వాడైనా నన్ను ఆశ్రయించినట్లయితే ప్రస్తుత పరిస్థితులకు సంబంధం లేకుండా అతడు ఉద్ధరించబడతాడు. సో ముక్తాత్ముడై తదుపరి అంటే ఈ భౌతిక దేహాన్ని వదిలివేసిన తర్వాత నా ధామాన్ని చేరుతాడు అని చెప్తారు. సో ఎన్నో ఉదాహరణలు చూసాం మనం. నారదుడు, సో ఇంకా ఎందరో విశుద్ధ భక్తులు ఆ భగవంతుని యొక్క నిత్య పార్షాదులుగా చేరుకోగలిగేటువంటి పరిస్థితి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద